އިދިކޮޅުގަ ތިއްބެވި ބައެއް މެމްބަރުންނަކީ މީގެ ކުރިން ވެސް ބޮޑެތި އިންވެސްޓްމަންޓުތައް ދެކެ ބިރުގަންނަ ބަޔަކަށް ވާތީވެ، އެހެންވެގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އަޑުއަހާފަ އޮންނާނެ ފާފަ އަތޮޅަށް 2017ގަ އަންނަން އުޅުނު މަޝްރޫއު އެއީ 25 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއެއް. އެ މަޝްރޫއުގަ ކޮޅުފައިން ޖެހީ ދިވެހިންނަށް ލަނޑެއް ދޭން ވެގެން އެމްޑީޕީން ރާވާގެން ކުރި ކަމެއް. ކީއްތޯ ވާނީ 25 ބިލިއަން ޑޮލަރުގެ ދެބައިކޮށްފަ އެއްބައި މާރުކުރަން ފާފަ އަތޮޅު މީހުން ބޭތިއްބިނަމަ؟ އެހެންނަމަވެސް، އޭރުގަ އިދިކޮޅު ފަރާތްތަކުން އެމީހުން ނިންމީ، ދިވެހި ރައްޔިތުންނަށް މަންފާ ވާނެ ކަހަލަ ކަމެއް އަޔަ ނުދޭން. ބޮޑެތި މަޝްރޫއުތައް އައިސްގެން ރައްޔިތުންގެ ޖީބުތައް ފުރި ތަނަވަސްވެ، އެމީހުންގެ ގިލަންވެރިކަން ހިނގާދާނެތީވެ، އެކަމާ ކަންބޮޑުވެގެން އެމްޑީޕީން އޭރުގަ ދެކޮޅު ހެދި. ޝައްކެއް ނެތް، މި ބިލަކީ މިއަދުވެސް މިދެންނެވި ކަހަލަ ބޮޑެތި މަޝްރޫއުތަކަށް މަރްޙަބާ ކިޔަން ފުރުސަތު ދޭން ގެނެވޭ އިސްލާހުތަކެއް އެކުލެވޭ ބިލެއް. އެހެންވެގެން އަޅުގަނޑު ދަންނަވާލާނީ އިޚްލާޞްތެރިކަމެއް ހުރިއްޔާ، ރައްޔިތުންދެކެ ލޯބި ވަންޏާ، ގައުމު ތަރައްގީ ކުރަން ބޭނުން ވާކަމަށް ވަނީވިއްޔާ، އެމްޑީޕީ މެމްބަރުން ވެސް މި ބިލަށް އެއްކޮޅު ވާށޭ.